안녕하세요. 안녕하세요. 반갑습니다. 써니즈님. 반갑습니다. 와, 이렇게 영덕까지 와주시고, 이 환상적인 바다를 제가 보여드리고 싶었는데, 네네. 이렇게 또 기꺼이 와주셔서, 우리랑 이렇게 얼굴을 또 탁 나타나서 인사해 주셔서, 인사 한번 해주시죠. 우리 구독자님들께. 네. 일단, 초대해 주셔서 너무 감사드리고요. 네. 그리고, 그 감독님 만나고 나서 제가 또 깨달은 부분들도 좀 많이 있고, 그리고 또 여기에서 방송을 하신다고 하시길래 오셔서 또 뭐 얻을 게 없을까 생각이 들어서 오게 됐습니다. 네, 그리고 와 보니까 많은 분들이 계셔갖고 반겨주셔서 너무나도 감사드립니다. 저보다는 써니즈님이 더 유명하신 분이라 아닙니다. 아니. 다들 이제 써니즈님을 열렬히 환호하고 있습니다. 아마 우리 구독자님들 중에서도 써니즈님을 알고 계신 분들이 거의 대부분일 거라고 생각을 해요. 근데 방송의 주요 컨셉이 이렇게 이제 그 뭐라고 할까, 그 에너지 쪽에 관련돼 있는 얘기들, 다른 말로 하면 영적인 얘기들을 마음 공부라는 형태로 이렇게 소개하는 그런 채널이죠. 네네, 맞습니다. 예. 함께 성장이라는 그 모토를 걸고 계시는 걸로 알고 있는데, 네. 거기에 대한 그 본인의 어떤 그 비전이나 뭐 그게 어떤 의미를 부여하신다면 함께 성장이라는 의미가 어떻게 인생에 큰 의미를 이렇게 두고 계신가요? 처음에 이제 유튜브를 시작을 하면서 처음에는 마음 공부 쪽이 아니었거든요. 처음에는 이제 살아가면서 이제 지치고 약간 힘이 빠지고 그랬을 때 동기부여 될 수 있는 부분들이 어떤 것들이 있는가 거기에 좀 초점을 맞춰서 처음 시작을 했는데 하다 보니까 조금 더 동기부여되고 조금 더 본질적으로 다가가다 보니 이제 마음을 조금 보게 됐고 그와 관련된 책을 보게 됐고 그렇게 해서 영상을 만들어서 올렸는데 그게 더 반응이 좋은 거예요. 그렇지. 네, 그 반응도 좋고 저도 재미도 있고 그렇게 하다 보니 지금까지 오게 됐고요. 근데 여기에서 이제 어렸을 때 혼자 죽음에 대해서 생각을 하고 뭐 이것저것 생각을 했는데 제 주변 친구들은 그렇지 않은 거예요. 이런 거에 대해서 관심이 전혀 없어요. 그렇죠. 네, 그래서 조금 외롭다라는 생각들도 많이 있었는데 이쪽 공부를 같이 하시는 분들이 꽤 많이 계시고 그렇죠. 네, 그렇죠. 거기에서도 네. 또 힘을 얻고 그리고 저 혼자보다는 여러 가지 이야기도 듣고 하면서 같이 이렇게 성장할 수 있는 부분들이 많이 있더라고요. 그래서 네, 같이 성장이라는 부분은 그런 의미입니다. 그러니까 이제 이 분야에 그 이렇게 선을 하시다 보니까 의외로 이 분야에 고수들도 많고, 네네. 내가 알고 있는 것과 함께 내놓으면 시너지가 날 만한 공명이 일어났을 때 훨씬 더 나도 많이 배우겠구나 이런 이제 개념도 있으신 거죠. 네, 맞아요. 저는 크게 뭐 무슨 깨달았다거나 아니 무언가를 경험을 했다거나 그런 상태가 아니고 계속 이제 공부를 하고 있는 과정이기 때문에 저와 비슷한 상황이신 분들과 가장 조금 더 가까이에서 말을 할 수 있지 않을까. 그 비슷한 궁금증을 가지고 무언가를 찾고 계시지 않을까. 그래서 내가 궁금한 것이 곧 그 구독자님들도 궁금한 것일 테고 또 그 중에서는 제가 몰랐던 것들을 알고 계신 분들이 알려주시는 분들도 많이 계시고 네, 그런 것 같습니다. 그러니까 이게 함께 성장이라는 모토가 저도 참 공감이 되는 게 본인만 알고 있던 어떤 그 깨달음이나 또 내가 긴가민가 했던 어떤 아리까리하고 알깨질 간질간질해, 저는 이제 표현을 간질간질이라고 하거든요. 뇌가 간질간질한다 하는 그 뭔가 건드리는 톡톡톡톡 그런 느낌들이 왔을 때 나 혼자 해석하고 나 혼자 그냥 막 이러다가 또 그냥 독단적으로 내가 찾아서 책도 볼 수 있고 하지만 그런 게 같은 공감대가 있는 사람들끼리 대화를 나누면 그 수준이 나보다 뭐 높고 낮고의 문제가 아니라 같은 주파수 대역에서 같은 한 이슈를 갖고 그런 주파수 진동대로 같이 토론을 하거나 마치 스타디는 아니지만 어쨌든 그런 게 대화만 나눌 수만 있어도 한 번 더 생각하면서 내 생각과 상대의 생각이 합쳐지면서 메타인지가 생기더라고요. 그래서 굉장히 쑥쑥 그 의식이 많이 이제 성장하는 느낌들을 많이 받았고 어제 저는 참고로 여기서 저녁에 잘 때 이게 모여 앉아서 저녁에 한 9시 반, 우리 10시쯤이었나요? 그때쯤 앉아서 네 분이서 얘기 나누는데 이 같은 주제로 이게 이 에너지에 관련돼 있는
소위 말해 마음 공부 또 뭐 영적 얘기 뭐 이런 얘기들을 아주 보편적으로 얘기를 풀어나가는 차원에서 서로의 공감대를 쑥쑥쑥 자기 의견을 얘기하는데 너무너무 귀하더라고요. 제가 아주 그냥 야, 이런 좋은 자리를 계속 만들어야 된다. 네 명이서 나누기 너무 아깝다, 이 얘기가. 좀 더 많은 분들이 왔으면 좋겠다. 이런 얘기들을 같이 듣고 나누고 이랬으면 좋겠다. 이런 생각이 들었는데 그게 아마 함께 성장하는 그 모토의 입장에서 보면 네, 내가 잘났으니까 내 말 다 들어가 아니라 그죠? 상대의 얘기들을 다 들을 수 있는 공감대를 만들어주는 장을 만드시는 게 굉장히 의미가 있다 이런 생각이 들어요. 저 같은 사람들은 잘났다라는 그런 표현을 만약에 쓴다면 일방적으로 제가 얘기하는 느낌들이 오히려 좀 강하게 보이는데 제가 뭐 무시하는 게 아니라 써니즈님은 아주 보편적이고도 그냥 일반적인 상황에서 똑같은 수준이다 이러면서 얘기를 하니까 오히려 더 훨씬 더 공감대가 많고 또 구독자도 저보다 많은 이유가 아닙니다. 그죠? 아니 저는 제가 더 뭐 낫다 뭐 이런 생각 전혀 없고요. 그러니까 그런 게 사람들한테 공감대를 많이 주는 것 같아요. 근데 감독님 거 영상을 봐도 이게 다른 그 구독자 많으신 분들도 네, 네, 그렇고 네. 보면 보통 확신을 가지고 그것을 이제 나누는 거잖아요. 그렇죠. 그 관점이고 네. 저는 제가 가지고 있는 게 여기에 이제 이 정도 수준이라기보다 어떤 위치에 있다면 이 위치에 계신 분들과 같이 그냥 있는 거죠, 여기에. 감독님은 거기 계시고 거기에서 이렇게 하시는 것이고. 그래서 저는 생각에 우리 이제 이 영상을 이제 어떻게 해야 할지는 모르겠어요. 그냥 허락 안 받고 찍는 거라. 그래서 만약에 써니즈님이 이제 뭐 내용적으로 뭐 괜찮겠다 해서 만약에 공유를 하게 된다면 혹시라도 써니즈님 구독자분들이 보시거나 이제 제 구독자님들이 보셨을 때 이런 모토가 좋다. 그래서 내게 채우고 나만의 세상에서 내 채널에서 내 커뮤니티가 중시되는 게 아니라 이제는 소울음 소리처럼 곳곳에서 이런 얘기들이 일어나야만 진동이 더 확산되면서 100마리째 원숭이 효과처럼 동시에 인류가 눈을 뜨게 되는 역할을 우리가 하고 있다고 저는 생각을 해요. 그래서 이런 이제 지금 이제 써니즈님의 구독자님들도 이런 얘기들을 공감을 한다면 서로 이제 저도 언제든지 또 이렇게 같이 댓글도 제가 써니즈 채널에 가서 제가 남기면 아는 체 해주시고 그리고 또 마찬가지로 같이 커뮤니티를 나누면서 서로 공명이 일어날 수 있도록 하면 훨씬 더 우리가 빨리 이렇게 에너지가 높아지고 좀 더 함께 성장하는데 도움이 될 거라 생각이 들어요. 근데 요번에 지금 카메라 찍고 있으니까 질문 하나 드릴게요. 궁금한 게 있어갖고 질문 한번 드리는데요. 이거 완전 예측 못한 질문이야. 좋아요. 방금 말씀해주신 그 부분에서 조금 고민이라기보다는 질문이 생겼는데, 최근에 이제 아이들이 눈에 막 들어오기 시작해요. 꼬마들? 네, 꼬마들. 네네. 꼬마들 보면 아무런 걱정 없이 항상 그 순간에 집중돼가고 거기에서 천진난만하게 그렇죠. 하는 그렇죠. 그게 너무 귀여워 보이고 그렇죠. 너무 이뻐 보이고 아름다워 보이는 거예요. 근데 이 꼬마한테 마음이 뭔지 알아? 너 깨달음이 뭔지 알아? 라고 해서 얘가 뭔가 깨달음이라는 게 뭔가 있다 고민을 하는 순간 과연 행복할까? 그렇지. 그럼요. 네, 과연 행복할까? 근데 어린이들 뿐만이 아니라 그 나이를 먹고 커서도 그냥 살아가고 있는 그 순간순간이 너무 아름다운데 너 깨달음이 뭔지 알아? 라고 해서 여기에 이제 고민이 생기고 집중하기 시작했을 때 어떻게 보면은 더 좋은 쪽으로 가는 것처럼 보이지만 혹시 내가 원래 이런 고민 전혀 하지 않고 그렇죠. 끝까지 살 수가 있었는데 여기에 괜히 어떤 이런 자극을 줘서 다른 쪽으로 갈 수 있는 이런 방향으로 틀어버린 건 아닐까. 그게 이제 지금 고민이신가요? 이게 이제 잘못된 건 아닐까라는 고민을 하고 있어요. 생각을 해보고 거기에 대한 있어요. 이제 제가 네네네. 견해를 얘기해도 되나요? 네네네. 좋아요. 아주 좋은 질문이십니다. 제 영상의 그 제목이 길에게 길을 묻다니까 이제 이런 질문들 참 좋아요. 바람직한 질문이. 이제 화면을 보고 제가 말씀드리자면 아까 말씀하신 내용에 어린아이 같이 천진난만 아이들이 해맑게 행복한 삶을 누리는 것이 그런 아이들이 그 자체로 행복하게 누리고 있는데 야, 너 인생 이렇게 살아야 돼 라고 또 하나의 가르침을 주겠답시고 인생에 대한 어떤
아주 심오한 뭔가를 알 수 있는 어린이들의 말로 만약에 깨우쳐 준답시고 했을 때 과연 그 어린아이가 그 화두를 붙잡고 만약에 매진한다 했을 때 과연 그게 행복한 삶이며 그게 제대로 화두를 던져주기 옳은 것인가 이 질문이고, 일반인들 중에서도 그냥 아무런 철학적이고 심오한 어떤 거 없어도 그냥 하루하루 행복하게 살아가는 일반적인 부분에서 전혀 불행하다라고 못 느끼는, 그냥 그렇게 하루하루를 행복하게 살아가는 사람에게 과연 도가 무엇인지 에너지가 무엇인지 너는 양자 물리학을 아니 뭐부터 뭐 네가 누군지 아니 막 물어대는 게 과연 현명한 질문일까? 그들은 그대로 사는 게 옳은 거 아닌가? 뭐 이런 이제 갈등이 있으신데, 정답을 제 스스로 생각하는 1, 2만 있는 정답이에요. 제가 생각하는 정답은 그대로 두는 거예요. 오히려 그들의 완전함을 불완전하게 내모는 행위를 하는 거죠. 사실은 우리 모두가 그렇게 해야 되죠. 어린아이처럼 돼야 되는 거예요. 아무 생각 없이 산다라고 할 때의 그 아무 생각 없다라는 개념이 뭐냐면, 그냥 내 하루 순간순간의 모든 삶을 온전히 불태우면서 온전히 누리고 살 수 있다면 그들이야말로 완전히 깨달은 자들이죠. 머릿속에 그 까막 글씨로 이런 학문의 글씨, 문자 뭐 이런 게 한자도 들어가 있지 않다 할지라도 그렇게 사는 사람이야말로 진정한 성자요, 진정한 깨달은 자죠. 우리는 그렇게 되기를 노력해야 돼. 근데 소위 좀 들었다는 사람들이 그거를 막 안답시고 막 이래 살아야 돼, 저래 살아야 되면 지는 진정 행복하지 않으면서 이게 내가 깨달음이 심오한 거라고 그걸 들이대기 시작하는 거에서부터 엉킨 거거든요. 그래서 제 주관은 그래요. 그런 행복한 자들은 그렇게 행복하게 온전히 사는 게 정답이라고 얘기해 줄 수 있는 사회가 돼야 된다. 그래서 성경에 이런 말도 있어요. 이 건강한 자한테는 의원이 쓸데없다, 이런 말을 예수님이 했거든요. 그러니까 건강한데 병원을 내가 알아놔야 되고 막 병원 나 약 뭐 먹어야 돼 고민할 이유가 없는 거지. 건강할 때 온전히 건강을 누리는 게 그게 건강한 자의 권리고 특권이잖아요. 그렇죠. 근데 건강한데 내가 아플 때 대비해서 맨날 약 사놔야 되고 이거 아니거든. 그거는 아플 때 생각하고, 그래서 진짜 아프고 병든 자들 삶의 그 갈피를 못 잡아서 완전히 시궁창에 들어박혀서 뱅뱅뱅뱅 제자리를 돌면서 정말로 고민하고 있는 자들에게는 빛을 주는 행위는 정말로 도움을 주는 거지만, 그렇지 않고 그냥 난 그런 거 필요 없거든 하는 사람, 야, 너 정말 잘 산다 하고 얘기해 줄 수 있는 문화가 돼야 된다. 저는 그렇게 생각해요. 네. 그리고 티벳이라든지 뭐 이게 그 아주 고성들을 많이 배출한 나라들이나 이런 데들 보면 다 빈민국들이 많아요. 뭔가 막 문화 문명 막 발전하고 이런 데들이 오히려 그런 그 정신적으로 위대하고 뛰어난 사람들이 안 나와. 오히려 막 인디안들 막 이런 그 원주민들 막 이런 아주 미개하다고 일반인들이 생각하는 그런 곳에 있는 그 나이 든 어른이나 그런 사람들이 살아가는 모습을 보면 정말 성자가 따로 없어요. 정말로 하나하나가 우주 전체와 연결되어 있는, 그래서 하늘과 땅이 하나가 뭔지를 진짜 알고 있는 자들, 하나도 배운 게 없는데도 그렇게 온전히 자연과 융합돼서 살아가면서도 그 순간을 온전히 기뻐하는 사람이 되는 것, 그게 진짜인데, 그런 자들에게 야, 너 신발 필요하지, 옷 필요하지 하고 문명이랍시고 갖다 줌으로써 그들이 그거를 자꾸 굶주려 하고 여기가 아닌 저기 것들이 점점 더 갈증나는 것들을 찾게 만드는 게 현대 문명의 폐해거든요. 필요 없죠. 사실은 다 원시 시대로 돌아가듯이 아무것도 필요 없다라는 게 진짜 중요한 거는, 내가 내 삶에 지금 현재의 나의 불안과 나의 불만과 부족한 점들, 이런 것들조차도 완전하다. 이런 것들조차도 아무런 것도 고칠 필요 없고 이걸 온전히 내가 누리겠다 하는 순간 사실 여기서부터 행복이 찾아오거든요. 근데 이거는 아니고, 지금 나는 돈이 없고 지금 나는 아프고 지금 나는 막 슬프고 지금 나는 막 여러 가지 스트레스가 있고, 이거는 안 좋은 거니까 나는 행복하고 돈 많고 나는 뭔가 좋은 것들을 찾아가야 돼. 여기서부터 진리의 갭이 큰 갭이 있어서 영원히 찾지 못할 길로 수렁텅이로 빠져드는 거죠. 지금 내가 불행하고 지금 아프고 지금 온갖가지 모든 희노애락의 모든 오욕칠정의 모든 좋고 안 좋고 따지는 그 모든 것들이 그대로 온전하다. 이것이야말로 내 삶이고 이것이야말로 퍼펙트한 내 행복이다라고 그냥 제가 늘 얘기하는, 저는 항상 그 제 지론이 만사치복이에요. 모든 게 다 복이다. 내게 주어진 현재의 모든 상황이 복이다 하고 100% 그걸 받아들이는 순간 여기서부터 온전히 누리는 게 보여요. 이게 이제
에너지적으로 양자 물리학의 진동수로 따지면 비록 내가 빈곤한 위치, 비록 아직은 아무것도 해결되지 않는, 내일이 아무것도 보장되지 않는, 지금 내 다음 식사 시간에 끼니가 없는 그런 모든 상황이라 할지라도 이게 독이다라고 받아들이는 순간 뭐가 생기냐면 내 진동수가 안정화돼요. 다시 말해서 옥텟 규칙에 따지면 체외각 전자에 내 필요한 모든 요소가 다 채워졌다라고 믿어지는 그 상태로 완전히 내가 받아들이면 내 주파수가 안정화되는 주파수로 내 진동수가 바뀌어. 끌어당김의 모든 법칙이 내 진동수가 부족함 없는 진동수로 풍요로운 진동수로 바뀌었을 때 풍요로운 진동들이 따라오게 돼 있어요. 근데 내가 부족하고 갈급한 건 맨날 부족하고 갈급한 모자라는 것들을 끌어당기려고 항상 모자라는 것들만 보여. 거기서부터는 영원히 안 채워지죠. 100억을 가진들, 1000억을 가진들, 재벌이 된들 부유하다라고 느끼는 사람 별로 없어요. 더 가진. 늘 가난함 속에 있다고. 근데 돈 한 푼 없어도 늘 행복한 사람이 있어. 이 사람이야말로 진짜 성자라는 걸 우리가 이제부터 자신있게 얘기해 줄 수 있는 우리의 역할이 그런 거라고 저는 생각을 해요. 답이 되셨네. 추가 네. 질문 괜찮아요. 추가 질문 있습니다. 예, 좋아요. 좋아요. 네, 아까 거랑 조금 다른 질문인데 방금 말씀해주신 부분에서 영덕 오면서 감독 영상을 딱 봤는데 네. 거기 이제 주파수 관련된 부분들이 네. 쭉 나오잖아요. 이제 처음 보시는 분들도 그렇고 뭐 저도 그렇고 궁금했던 부분이 그럼 그 주파수를 이렇게 맞춰야 되잖아요. 저와 그렇죠. 그 변환. 네네. 주파수 변환. 그 방법으로 이제 명상을 말씀하셨고 네네. 그러면 명상 말고 주파수를 또 맞출 수 있는 방법이 있는지와 네. 그리고 이 주파수를 의도적으로 우리가 바꾸는 거잖아요. 이 의도적으로 바꾼다라는 부분도 네. 그것이 올바를까라는 생각도 했었어요. 네. 그렇죠. 네. 그래서 요 두 가지. 네. 두 가지 자, 질문 드리잖아요. 좋습니다. 이 질문도 이해되셨나요? 이 질문이 내 주파수를 상대든 아니면 내 현재 환경의 주파수를 내가 변환시키는 것들이 과연 올바른 건지 이 질문과 그 변환하는 게 명상 말고도 변환하는 방법이 있는지 요 두 가지 질문 맞죠? 네네. 이해 제대로 했죠? 네네. 예. 첫 번째, 내 주파수를 명상 말고도 바꿀 수 있는 방법이 있는지. 이 말은 가장 중요한 주파수 변환의 본질은 뭐냐면 소통을 하고 싶어서 주파수 전환을 하는 거잖아요. 그런데 우리는 착각하는 게 소통을 하기 위해서 나를 희생하고 내 걸 버리고 내 걸 좀 이렇게 양보하고 내가 저들에게 맞춘다라는 차원에서 내 걸 변형시키는 걸 소통이라고 착각을 해요. 아니에요. 자기 건 그대로 가지고 있는 내 코어, 내 성질, 내 모든 것들 하나도 바꿀 필요 없이 상대 입장을 역지사지로 상대 입장이 돼서 상대가 알아듣도록 내 상황을 얘기해 주는 것. 그게 주파수 변환이거든. 그러니까 내 걸 훼손시키는 게 주파수 변환이라는 거로 착각을 하기 때문에 이게 우리가 막 겸손해야 되고 양보해야 되고 막 이런 내가 너를 배려한다 이런 말을 할 때는 내 거를 양보하고 상대를 배려하는 걸로 하는데 진정한 배려는 그게 아니라 상대가 알아듣도록 상대의 마음을 이해해 주면서 상대의 입장도 충분히 존중하고 내 입장도 변함이 없는데 둘이가 공감대가 될 수 있는 언어를 찾는 거예요. 그래, 네 입장은 그래 알겠어. 내 입장은 알겠어. 그래, 우리는 서로 다르구나. 하지만 다르면서도 우리가 할 수 있는 게 뭘까? 요걸 찾는 게 시너지인데 내 거 희생하고 난 일방적으로 너한테 다 맞춰줬으니 내가 너한테 해준 만큼 너도 해줘야 돼. 여기서부터 헷갈리는 거예요. 여기서부터 피해 심리, 보상 심리가 들어오는 거예요. 하나도 바꿀 필요 없어. 내 거 그대로 두고 대신 그대로 두는데 맞추려면 뭐가 필요하면 통력이 필요해요. 통력은요, 말한 사람의 본질을 왜곡시키지 않잖아요. 얘기를 전해주는 거야. 이 사람의 언어가 다. 이 사람은 미국인, 이 사람은 일본인이면 대화가 안 될 때는 중간에서 일본말 듣고 미국말로 해주고 미국말 듣고 일본말로 해주는 과정이 통력이지. 일본말 하는 애한테 야, 너 미국말로 너 바꿔갖고 해봐. 그럼 내가 이게 통력이 아니잖아. 진정한 변화는 이 사람 말을 그대로 전달하고 이 사람 말도 그대로 전달하되 이것이 공감대가 가도록 이해가 될 수 있는 언어를 따로 하나 만드는 거죠. 그게 이제 주파수 변환인데 지금 이제 이런 방법들이 아까 말씀드린 거 질문에 그런 것들이 예를 들어 몸과의 대화, 이게 이제 그 명상이라면 나머지는 다 뭐예요? 사람 간의 대화죠. 또 어떤 사건 간의 대화, 그리고 또 사물 간의 대화,
이런 것들이 이제 대화이잖아요. 입장을 알아야 돼요. 그렇게 되기 위해서 주파수 변환을 하기 위한 방법은 뭐냐면 역지사지예요. 상대 진동수를 내가 그 진동수를 먼저 느껴야 돼. 네 진동수가 뭔지를 알아야, 그 언어를 알아야 내가 그 언어에 맞는 말을 또 내 언어로 해줄 거 아니에요. 그러니까 그렇게 해서 통역하는 방법, 내가 주파수 변화를 명상하지 않고 하는 방법은 충분히 그 사람을 사랑하고 존중하고 그런 차원에서 그 입장을 다 들어주고 그 입장이 돼서 생각해 보는 것이 주파수 변환이에요. 내 걸 안 바꾸면서 들어주는 걸 다. 아, 네 얘기가 그거구나. 충분히 들어줄 때 상대의 주파수를 다 알고 난 다음에는 내 주파수를 상대 주파수에 맞춰서 얘기해 줄 수 있는 그런 장치가 발동되는 거예요. 그 여기서 우리가 하나 알아야 될 게, 만물을 만들어 나가는 과정 속에서 우리는 이제 물질계에 이제 존재하기 때문에 물질계를 만들어 나가고 물질을 창조하고 어떤 일을 만들어 나가는 과정 속에서 에너지죠. 생각들은 각자의 사고방식, 각자의 신념 다 달라. 이 상태에서 물질계에서 서로가 연합해서 일을 만들어내기에 가장 완벽한 그 변환 장치가 뭐냐면 언어예요. 말이에요, 말. 말로 전달하는 게 가장 완벽한 통역 장치야. 그래서 사람만이 언어로서 문화를 만드는 그런 그게 됐는데, 언어로 문화를 만드는 이유가 뭐냐면은 내 생각과 내 주장을, 만인들이 다 내 주장으로 받아들이도록 만들어 놓은 것이 문화예요. 문화라는 게. 그 말은 많은 사람들이 누가 들어도 알아들을 수 있는 말로 통역을 해 놓은 거죠. 알아들을 수 있는 말로 충분히 객관적으로 글이든 말이든 해놨을 때, 아, 저 사람 말 일리 있네 할 때 그 사람 말에 동조하고 계속 합류하는 사람이 많아지고 그 진동수로 같은 말을 얘기하는 사람이 많아질 때 그 말이 유행어가 되고 그 말이 문화가 되는 거거든요. 그래서 관계 속에서 언어를 바꾸고 주파수를 바꾸는 방법은 언어다. 대화를 통해서. 그래서 대화가 굉장히 중요해요. 말로써 상대를 제압할 수 있고요. 언어로서 상대의 이 육체적인 생체 리듬을 바꿀 수 있고요. 이 말하면은 좀 감이 안 오실 수 있어. 다른 말로 하면 제가 막 욕해대고 막 퍼붓죠. 생체 리듬이 막 뭐야 이러고 삽시간에 내 에너지가 바뀌어요. 말로 다 바꾸는 거예요. 말로 모든 사람들의 에너지를 내가 쥐었다 놨다 다 해요. 그게 말의 힘이에요. 말로 그 사람의 에너지를 다 바꾸고 그 사람의 감정 바꾸고 그 사람의 인생을 바꿔버려요. 말이라는 게 그만큼 힘이 있거든요. 그게 말이 가진 주파수가 언어 변환이 돼서 그 상대를 건드릴 만한 주파수가 될 때 진정한 통역이 되는 거죠. 그래서 통역은 명상이 아니라도 하려면 상대를 배려하는 차원에서 충분히 그 얘기를 듣고 상대 입장에 대해서 충분히 알고 난 다음에 내 입장을 상대가 알아듣도록 다시 얘기해주는 상대 언어로 얘기해주는 것. 그것이 첫 번째, 명상하지 않고도 모든 만물과 통화하는 방법. 그러면 이제 예를 들어 읽어보자고요. 강아지, 짐승이 있어요. 생명체야. 오리도 있고. 그럼 얘랑 내가 소통의 언어가 달라. 그러면 이 언어가 다른데 얘를 내가 내 식대로 얘랑 같이 소통하려면 얘의 입장이 당연히 맞추잖아. 아, 네가 지금 배가 고프니 뭐니 당연히 물어봐요. 그죠? 그러면서 그 상황을 보고 얘에 맞는 것들이 뭘까를 보고 얘는 왜 얘는 나한테 얘기하는 언어가 단순하게 내가 맞추는 거야. 수준이 높으니까. 그래서 이제 보통은 보면 그런 관계에서 이런 소통이 이루어지기 위해서 그게 잘 되려 그러면 수준이 높은 사람, 진동수가 높은 쪽에서 맞추는 게 맞아요. 왜냐면 낮은 사람은 요 진동수밖에 못 보니 여기는 절대로 몰라. 근데 내가 낮추는 거는 가능하거든요. 내가 진동수를 이 사람의 언어로 변환시켜서 볼 줄은 아는 차원은 내가 더 높기 때문에 얼마든지 맞출 수 있어요. 그래서 보면 보여. 근데 내 진동수 높은 상태에서 맨날 야, 너 따라와 말해도 못 알아듣지. 걔 어린아이에게 얘기할 때 어린아이 언어로 알아듣게 얘기하면 아이가 설득을 당하거나 충분히 공감해서 오게 만들 수 있는 방법이 있단 말이에요. 그 차원이죠. 그러니까 진동수가 높은 사람이 오히려 높은 곳에서 흐른다. 소통이 될 때는. 그 원리도 이제 알아야죠. 두 번째가 질문이 이제 까먹었다 이제. 저도 까먹었는데요. 첫 번째가 주파수를 어떻게 하면 명상하지 맞출 수 않고도 있을까? 네, 바꿀 수 있는 네, 게 그거랑 그다음에 나를 바꾸지 않고도 우리 둘 다 까먹었어요. 혹시 너무... 질문이 기억이 나시는 분? 기억이 안 나죠, 다. 네.
너무 몰입해버렸네. 네, 너무 몰입. 내가 얘기에 너무 몰입하고. 그래서 아까 첫 질문은 이제 이해가 되셨어요? 네네네. 그러면 추가 질문 하셔도 돼요. 네. 일단은 그 부분은 됐고. 그러면 이제 방금은 어떤 살아있는 생명체, 네, 네. 왕과의 그 커뮤니케이션, 네. 언어, 소통 부분으로 주파수를 맞춘다면 보통 일반적으로는 네. 뭐 돈을 벌고 싶다라든지 돈과 주파수를 어떻게 네, 맞추냐. 네, 그게 가장 궁금한 부분들일 수도 있는 것 같고 네. 근데 마음 공부를 또 하다 보면 물질적인 건 또 이렇게 또 멀리 해야 한다라고 또 말씀하시는 분들도 많이 계세요. 네네네. 네. 근데 자연스럽게 그렇게 된다고 하시는 분들도 계시고 근데 일반적으로는 살아가는 돈이 또 필요하잖아요. 그러면 요 살아있는 생명체가 아닌 언어라고 하기에는 이거 말로 할 수 없는 이런 부분들과는 어떻게 주파수를 맞춰야 되나요? 이제 그 좋은 말씀하셨는데 살아있는 생명체가 아닌 물질들 다시 말하면 이런 탁자, 뭐 의자, 뭐 이런 물건들 또는 이렇게 돈은 사실은 물건이라고 할 수 없죠. 입자라고 할 수 없어요. 에너지예요. 돈이야말로 완벽히 에너지거든요. 그러니까 돈이야말로 에너지 세계에서 직접 다이렉트 소통이 가능해요. 그러면 물질이라고 제가 돈에 대해서 아까 말씀하신 그 말이 저도 공감을 하는 게 에너지 세계에서 영적인 공부를 한다거나 이런 신성한 걸 추구할 때 이렇게 세속적인 그런 물질을 탐하거나 물질 세계의 어떤 거를 막 목표로 하는 거는 그거는 아주 수준이 낮은 거다. 이렇게 저도 배워왔고 그 잘못된 교육 때문에 제가 돈을 멀리 했어요. 항상 빈지가 보여주는 게 내 자랑이야. 나 돈 없다? 당당하대. 나 돈 없다? 나는 내 사리사욕 챙기는 사람 아니다? 맨날 빈지가 보여주는 게 내 자랑이야. 왜 나는 그런 사람이다, 이거지. 그런데 어느 날부터 계속 내가 가난하더라고. 그게 막 싫은 거야. 그래서 어느 날 내가 돈한테 물었어요. 돈하고 내가 친해지고 싶은데 어떻게 하면 좋을까? 어떻게 해야 너하고 친해질 수 있고, 어떻게 하면 내가 돈을 좀 더 많이 내 곁에 오도록 할 수 있겠니? 하고 돈한테 진지하게 에너지로 물었어요. 여기서 이제 중요한 게 에너지로 물었다는 거예요. 내 정신으로 내 에너지 주파수의 채널로 육체적 언어가 아닌 에너지 주파수에서 에너지로 진동되는 에너지 세계의 원리를 물었어요. 돈에게 어떻게 해야 내가 너하고 친해질 수 있고 네가 내 옆에 항상 풍족하게 올 수 있도록 하면 그 방법이 있냐? 그때요 진짜 신기할 정도로 형상으로 딱 나타나요. 에너지인데 내 눈앞에 염체로 내가 생각한 이미지죠. 마치 비너스 같은 그런 아름다운 여신의 모습으로 딱 나타나면서 나를 사랑하고 나하고 친해지려면 나를 쓸 때, 나를 사용할 때 네가 빛나고 네가 영화롭고 네가 행복한지를 물어. 그러면 나를 사랑하는 거야. 그러고 나하고 친해질 수 있어. 그러더라고요. 굉장히 중요한 깨달음 제가 그때 얻었어요. 물질이라고 하는 것을 사용하고 돈이라고 하는 궁극적인 에너지를 활용하는 법, 내가 풍요로워지는 법은 내가 그 돈이라는 도구를 사용하고 활용할 때 인격체라면 걔가 내게서부터 나갈 때 나가는 순간 내가 행복하니? 이걸 쓰는 게 행복하니? 이걸 쓰는데 네가 영화롭니? 이걸 쓰는데 네가 빛이 나니? 요 세 가지 항상 물었어요. 그래서 제가 지금 막 빛이 나고 영화로우기 시작해요. 행복해지기 시작하고 그 원리를 따랐더니 점점 막 이렇게 부요함이 따라와. 자동으로. 그게 에너지 세계의 원리인 거를 나중에 알은 게 뭐냐면 돈이라고 하는 것은 사람들의 염으로 발생되는 모든 생각 에너지예요. 돈은 무형의 어떤 그 관념어잖아요. 사람들이 만들어낸 하나의 무형의 가치야. 그렇기 때문에 그거야말로 에너지예요. 그거야말로 사람의 생각을 움직이는 근원의 가치야. 그죠? 생각으로 움직이게 만드는 동력이야, 돈이. 물질이 아니에요. 에너지야. 그 에너지를 그런 에너지가 오게 해야 되잖아. 그런 에너지가 좋아하는 에너지가 풍요롭고 행복하고 영화로워지는 그런 에너지 속에 있는 게 그 에너지더라고. 돈이라는 에너지의 본질이. 그럼 그 주파수에 맞춰야죠. 그 주파수에 맞추려면 내 정신 상태, 내 마음 상태, 나의 모든 생활 상태가 빛나고 영화롭고 행복한 주파수로 내가 에너지 상태가 바뀌어 있으면 늘 그런 행동만 하게 돼 있어요. 그럴 때 돈이 가는 길이 영락없이 나한테 그 길에 내가 가 있는 거야. 자연스럽게 쓰는 거죠. 자연스럽게 따라와. 그 원리를 알았어요.
그래서 돈을 멀리하고 이런 개념을 이게 에너지 쪽으로 막 공부하는 사람들 물질계를 그렇게 뭐 집착하면 안 된다가 아니라 오히려 더 풍요롭고 영화롭고 행복하게 내가 그렇게 쓸 수 있는 물질계를 누릴 수 있는 마음을 가져야만 진짜 부요라고 하는 풍요라고 하는 그런 에너지 세계에서의 주파수는 맞춰진다. 진동수가 같아야 끌려오니까. 이해되셨나요? 네. 이해됐습니다. 답변이 되셨으면. 네네네. 감사합니다. 네. 자, 그러면 이제 시간이 길어지니까 우리 써니즈님 어영부영 지금 합방 아닌 이 출연하셔서 정말 운전하고 오면서 아무런 준비도 안 하고 오셨는데 기꺼이 이렇게 인터뷰도 하고 얘기도 해주셔서 이거 방송돼도 되나요? 아, 네, 당연하죠. 네, 그래서 우리 써니즈님을 모시고 즉석 토론 아무런 콘티 없는 아주 즉흥적인 대화를 해봤는데 오늘 저녁에 우리는 따로 이 방에 모여서 지금 앞에 있는 방에 모여서 우리가 심야 토크를 해볼 겁니다. 같은 진동수를 가진 주제를 가지고 심도 있게 작가의 신변 잡기 같은 얘기가 아니라 정말 에너지를 진동시킬 수 있는 그런 공감대를 가진 얘기를 각자의 입장에서 얘기를 쏟아내면서 저 사람은 저런 채널에서 저런 각도로 보는구나 하면서 서로를 진동을 높여줄 수 있는 배려를 하면서 우리가 통역을 해가면서 그렇게 오늘 행복한 시간을 오늘 저녁에 만들어 볼 거예요. 기회가 닿는다면 매일 밤마다 할 생각인데 땡기시는 분은 빨리 오세요. 자, 우리 그럼 마지막 인사할까요? 자, 네. 여러분들 안녕. 이제 마무리 인사. 네. 저희 허 감독님 그 유튜브 채널 구독과 좋아요 부탁드립니다. 네, 감사합니다.